హాయ్ ఫ్రెండ్స్, అనంతపురం టవర్ క్లాక్ బ్రిడ్జి గురించి తెలుసుకోవాలనుకున్నారు అయితే ఈ వీడియో చివరి చూడండి. కాంక్రీట్ వర్క్ అనేది జరుగుతుంది. కాలువ కాంక్రీట్ వర్క్ వీడియో చివరి వరకు చూస్తే అర్థమవుతుంది మీకు. టవర్ క్లాక్ బ్రిడ్జి దగ్గర ఉన్నాం. లెఫ్ట్ సైడ్ బ్రిడ్జ్ అనేది స్లాబ్ అంతా కంప్లీట్ అయిపోయింది. క్యూరింగ్ కూడా చేసేస్తారు, క్లీనింగ్ కూడా చేసేస్తారు. చివరి వరకు వెళ్ళి చూస్తాం, మనము పట్టాల వరకు వెళ్ళి చూస్తాం. సో చిన్న రిక్వెస్ట్, కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కింద ఏదో వర్క్ జరుగుతున్నట్టుంది. కింద కూడా ఏదో వర్క్ జరుగుతుంది, కాంక్రీట్ వర్క్ జరుగుతుంది. కాంక్రీట్ అంతా తొక్కిస్తున్నారు. నీరు బాటాస్ బ్రిడ్జిని ఇట్లా కూడా వాడుకుంటారా? బ్రిడ్జి చాలా అంటే చాలా త్వరగా అయిపోయింది. మనకి కాంక్రీట్ అనేది వైబ్రేటర్తో మొత్తం తొక్కిస్తున్నారు. అండర్ పాస్ పనులు కూడా చాలా అంటే చాలా దొరికినాయి. రేపు కానీ ఎల్లుండి కానీ కింద వీడియో తీస్తాను. ఖచ్చితంగా ఛానల్ని ఫాలో అవుతానండి. కింద వీడియో కూడా తీస్తాను నేను. ఇటు సైడ్ ఏం వర్క్ అయిందని చూస్తాం. ఇటు సైడ్ కూడా ఓన్లీ కాంక్రీట్ వర్క్ జరిగింది. మనకి కోట్ రోడ్ అనేది డివైడర్ మొత్తం వేసినారు, కనిపిస్తుంది మీకు. అక్కడ చూడండి, డివైడర్ అనేది వేసేసారు. లైట్ పోల్స్ అనేది మధ్యలో పెట్టేశారు. నిజంగా వర్క్ చాలా అంటే చాలా త్వరగా అవుతుంది. రేపు గిటర్స్ ఎత్తుతున్నారు అని చెప్తున్నారు చాలామంది. చూస్తాం మిషన్లు వచ్చినాయి రాలేదనేది. కింద రోడ్ అంతా క్యూరింగ్ చేస్తున్నారు. ఇప్పుడే అండర్ పాస్ రోడ్ అంతా క్యూరింగ్ చేస్తున్నారు. ఒక సైడ్ కడ్డీలు కడుతున్నారు, ఒక సైడ్ డివైడర్ పనులు జరుగుతున్నాయి. కింద మొత్తం రాడ్ బెండింగ్ పనులు అనేది జరుగుతున్నాయి. అటు సైడ్ డివైడర్ కూడా కట్టేశారు. ఇక్కడ చూస్తున్నారు కదా, అటు సైడ్ మొత్తం డివైడర్ కూడా కట్టేశారు. మనకి ఇటు సైడ్ కూడా డివైడర్ కట్టేశారు. ఆ బ్రిడ్జ్ పేమెంట్ కనిపిస్తుంది మనకి. ముందుకు వెళ్ళి చూద్దాం. అంతా క్లీన్ చేసినారు, ఈరోజే క్లీన్ చేసినారు మొత్తం అంతా. ఇది ఇంకా డివైడర్లకి, ఇక్కడ సైడ్ డివైడర్లు కూడా క్యూరింగ్ జరుగుతుంది. ఇంకా మొత్తం మిషన్లు అయితే ఎక్కడ కనిపించలే నాకు. గిడర్స్ ఎత్తే మిషన్లు అయితే ఎక్కడ కనిపించలేదు. పనులు ఆటి వరకే జరిగినాయి. చాలా అంటే చాలా త్వరగా జరిగినాయని అనుకోవచ్చు మనము. మిషన్లు అయితే అసలు కనిపించలేదు. రేపు ఎత్తుతారు అని చెప్పినారు మనకి. చాలామంది కామెంట్ చేసినారు. పిటి సైడ్ ఒక వీడియో చేసిన నేను, అక్కడ చాలామంది కామెంట్ చేసినారు. అవతల సైడ్ చాలామంది జనాలు ఉన్నారు. కాంక్రీట్ పనులు జరుగుతున్న అవతల పైన సైడ్ బ్రిడ్జి కాంక్రీట్ పనులు అనేది జరుగుతున్న పైన. ఓహో, మనకి చిన్న గిటర్స్ అనేది కూడా వచ్చేసాయి. సో అవతలకి వెళ్ళి చూస్తుంటే బాగుంటుండే. రేపు వెళ్ళి చూస్తాను అవతలకి ఎలా ఉంటుంది అనేది. ఇంకా దీని కింద స్లాబ్ అనేది పీకేలేదు. హెడ్ సైడ్ వెళ్ళి చూద్దాం ఇంకా ఏం వర్క్ జరిగింది అది. ఇక్కడ కూడా అంతే. ఇక్కడ రోడ్డు ఉందో లేదో నాకే అర్థం కాలేదు. కనపాలి మనకు రోడ్డు అనేది. ఈ ట్రాక్టర్ 4 నెలల నుండి నీళ్లు తోడేస్తూనే ఉంది. ఇక్కడ మ్యాక్సిమం రోడ్ లేనట్టుంది. ఇక్కడ కాలువ వచ్చిందంటే రోడ్ లేనట్లే. ఇది కొంచెమే రోడ్డు ఉంటుంది, కాలువ వచ్చింది కాబట్టి. మనకి ఆ పక్క గిటర్స్ ఉన్నాయి కదా, ఆ పక్క ఉండొచ్చు, ఎందుకంటే ఆ పక్క ప్లేస్ చాలా ఉంది. అటు సైడ్ పనులు చాలా శరవేగంగా జరుగుతున్నాయి. రోడ్డు కూడా వేసినారు. రేపు కానీ ఎల్లుండి కానీ మొత్తం కవర్ చేస్తాను నేను. రేపు పొద్దున్నే మార్నింగ్ వస్తుంది వీడియో.
శనివారం పొద్దున్నే వస్తుంది ఇది. నిజానికి వర్క్ చాలా అంటే చాలా త్వరగా జరిగింది. ఇక్కడ పైప్ లైన్లు పెట్టినారా లేదా? ఇక్కడ కరెంట్ పైప్ లైన్ పెట్టినారు. మనకి వాటర్ పోయేదానికి పైప్ లైన్లు కూడా పెట్టింటారు. ఇక్కడ పెట్టినారు లేదా? పెట్టినారు. బ్రిడ్జి పైన ఉండి పోయే వాటర్ అంతా ఇక్కడ కనిపిస్తుంది. మీకు వాటర్ కూడా కనిపిస్తుంది. అవతల సైడ్ యువతల సైడ్ రెండు పక్కల పెట్టింటారు. మనకి బ్రిడ్జి పైన వచ్చే నీళ్ళన్నీ కిందికి వెళ్ళిపోతాయి అన్నమాట. నిజానికి చాలా అంటే చాలా త్వరగా జరుగుతుంది పని. ఇక్కడ కొంత కనిపిస్తుంది రోడ్డు. ఆరు అయితన్నా కూడా నైట్ అయితన్నా కూడా వర్క్ అనేది చాలా అంటే చాలా త్వరగా జరుగుతుంది. ఇక్కడ కోట్ రోడ్ సైడ్ చూద్దాం. కోట్ రోడ్ సైడ్ వర్క్ ఎలా జరుగుతుంది అనేది అప్పుడే చెప్తున్నాను. ఇక్కడ డివైడర్ వేసినారని చాలా లైట్గా వేసినారు. ఇక్కడ డివైడర్ మొత్తం కంప్లీట్ లాస్ట్ వర్క్ అయిపోయింది. కాలువ చాలా పెద్దగా ఉంది కాలువ. ఇక్కడ ఏదో కాంక్రీట్ వేస్తున్నట్టున్నారు. అండర్ పాస్ పనులే చాలా అంటే చాలా జరుగుతుంది. చూస్తున్నారు కదా, రోడ్డు అంతా వేసినారు. కాంక్రీట్ రోడ్డు మొత్తం వేసినారు. ఇక్కడ చూడండి ఎంత పెద్ద పెద్ద గుండ్లు వచ్చినాయో. ఇంతకుముందు పాత బ్రిడ్జి కింద ఉన్నాయి గుండ్లు అన్నీ. అవి చాలా అంటే చాలా పెద్దగా ఉంటాయి గుండ్లు. అవి కనిపిస్తున్నాయి కదా మీకు. సో నైట్ టైం అయినా కూడా వర్క్ చాలా అంటే చాలా స్పీడ్గా జరుగుతుంది. చూడండి ఎంత పెద్ద గుండ్లు ఉన్నాయి. నిజానికి వర్క్ చాలా అంటే చాలా స్పీడ్గా జరుగుతుంది. ఈ సైడ్ వెళ్ళి చూస్తాం ఏం చేస్తున్నారు అనేది చూద్దాం. వర్క్ కాంక్రీట్ వేస్తున్నారు. ఏం చేస్తున్నారు? కింద కాలువకి బెడ్డింగ్ అనేది వేస్తున్నారు. కాలువకు కూడా కాంక్రీట్ బెడ్డింగ్ వేస్తున్నారు. మంచి ఒరిజినల్ వేస్తున్నారు. కింద బెడ్డింగ్ కూడా మామూలుగా 6 mm అట్లా కాంక్రీట్ వేస్తారు. వీళ్ళు మిక్స్ చేసుకొని వేస్తున్నారు. మిల్లర్తో మిక్స్ చేసుకొని కాంక్రీట్ వేస్తున్నారు. నిజంగా చాలా అంటే చాలా స్టాండర్డ్గా ఉంటుంది కాలువ వర్క్ కూడా. కాకపోతే 6 mm కంకర ఇసుక మిక్సింగ్ చేసుకొని వేస్తున్నారు. కాకపోతే వీళ్ళు మిల్లర్తో మిక్సింగ్ చేసుకొని వేస్తున్నారు అనమాట. మిల్లర్తో మిక్సింగ్ చేసిన వల్ల కాలువ అనేది చాలా అంటే చాలా స్ట్రాంగ్ ఉంటుంది. నీళ్ళు అనేది ఇమర్దు అనమాట. సో కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. సో మరొక మంచి వీడియోతో కలుస్తా. థ్యాంక్ యూ.